ขอแสดงความยินดี ยิ่งมีคนอิจฉา ยิ่งมีคนริษยา ธิดาลาวกับบ้านศรีวิไล ยิ่งโด่งยิ่งดังขึ้นไปติ๊กๆ ล่าสุดมีงานเข้ามาอีกแล้วจากวัดแห่งหนึ่ง สบายดี FC แฟนคลับของธิดาลาว FC แฟนคลับของบ้านศรีวิไล หมดสู่ผู้สู่คน มาพบมาพ้อกัน คลิปนี้ช่วงสายๆ บ่ายๆ ท่านผู้ชมเอ้ย มันก็บ่สายบ่บ่ายดอก มันเยืองเข้าไปฮอดตอนแลงพุ้นละ ท่านผู้ชม FC แฟนคลับ ทักทายกัน คลิปนี้ก็ถือว่าเป็นคลิปที่ดี เพราะว่าอากาศมื้อนี้นะบ่ฮ้อนเลย ปกติในช่วง 2 โมงหา 3 โมงหา 4 โมงนี่ 3 ชั่วโมงนี่นะ ความฮ้อน ป๊าดโธ่ เปิดแอร์แล้วก็ตื่มพัดลมใส่สองหน่วย มันก็ยังเอาบ่อยู่ แต่ว่าตอนนี้ มื้อนี้ขอค่อนข้างมาเป็นมื้อสันวันดี มื้อวานนี้ตอนแลงฝนตกเหยาะๆ แยะๆ ตอนเดิกๆ ก็ซัดฮวดมา แต่ว่าตกมามื้อนี้โชคดีอีหลีท่านผู้ชมเนาะ มื้อนี้ตอนเช้าก็ทั้งพ่อภูก็ได้พาลูกสาวธิดาลาวกับศิษย์พีเคเนาะ เพิ่นไปอันน่ะเข้าห้องอัดเพลงใหม่ของทั้งคู่เลย ทั้งศิษย์พีเคก็มีผัวมาตั๋วอ้ายอีหยังต่างๆ แหละ แล้วก็ของน้องธิดาลาวก็คำสอนของพ่อ น่าจะเป็นโคเวอร์บ่ หรือว่าแต่งใหม่ อันนี้ข้อยบ่ทราบเด้อ FC แฟนคลับบ้านศรีวิไล สามารถส่งคอมเมนต์มาบอกกันก็ได้ เด้อ ข้อมูลข่าวสารที่มันถูกต้องก็ได้เนาะ เรื่องที่ผ่านมานี่มันก็เกิดเรื่องประเด็นดราม่า 2-3 มื้อที่ผ่านมาก็ค่อนข้างว่าเป็นแฮง มันบ่แม่น 2-3 มื้อดอก ประเด็นดราม่านี่มันมาเป็นประจำ เป็นประจำเลยทุกคนเอ้ย มันมาเป็นประจำ ในวงการนี่มันเป็นไปบ่ได้ที่จะบ่เป็นประเด็นดราม่า ประเด็นดราม่านี่มันก็เป็นสิ่งหนึ่งได้ที่เฮ็ดให้เฮามีกระแส มันเป็นสิ่งหนึ่งที่เฮ็ดให้ศิลปินมีกระแส เฮ็ดให้เป็นสิ่งหนึ่งที่เฮ็ดให้คนสนใจ คันเกิดประเด็นดราม่าโป่งปางโป่งปางว่าธิดาลาวเป็นแนวนั้นแหละ พ่อภูศรีวิไลเป็นแนวนี้แหละ จากคนที่บ่ฮู้จักก็สิสนใจ เอา พ่อภูศรีวิไลนี่เป็นไผ มาจากไส เฮ็ดเวียกอีหยัง แล้วน้องธิดาลาวเนี่ยเกี่ยวข้องอีหยังกัน เขาสนใจแล้วบัดนี้ก็สิเข้าไปเบิ่ง จากเข้าไปเข้ามา บางคนมักก็ติดตาม บางคนบ่มักก็เลื่อนผ่าน มันก็สิเป็นลักษณะนี้ได้ อันดราม่านี่ว่าบ่ดีก็ฮักดีคือกันได้ทุกคน เฮ็ดให้คนฮู้จักหลายขึ้นหั้นนะ เนาะ นอกจากเรื่องประเด็นดราม่าก็ มื้อนี้ก็ถือว่าเป็นข่าวดีที่สุดของบ้านศรีวิไลเลย 10 นาทีที่ผ่านไป พ่อภูออกมาโพสต์เคลื่อนไหวรูปนี้ นี่ รูปนี้ ครบบ่ ครบทีมบ่ หนึ่ง สอง สาม สี่ ห้า หก ครบทีม ยังเหลือแต่ผู้เดียวคือไอ้แดงแก้งละวา เพิ่นบ่ได้อยู่เนาะ เพิ่นน่าจะไปทำมาหากินอยู่ทางต่างประเทศ วันที่ 4 เดือน 7 2569 บ้านโคกสะอาด ตำบลหินโคน อำเภอลำปลายมาศ จังหวัดบุรีรัมย์ ป๊าดโธ่ มันงานอีหยังล่ะบัดเนี่ย ขอบใจพระคุณหลวงปู่ไพบูลย์ ว่าซั่นเด้ ข่าวหาบ้านศรีวิไล ร่วมงานอุปสมบท วันที่ 4 เดือน 7 2026 บ้านโคกสะ ตำบลหินโคนซั่นดอก อำเภอลำปลายมาศ จังหวัดบุรีรัมย์ ข้อยก็เคยได้ยินอยู่ลำปลายมาศ แต่ข้อยบ่ฮู้ว่าอยู่บุรีรัมย์เด้อท่านผู้ชมเนาะ อันนี้อาจจะเป็นงานบุญงานส่วย น่าจะเป็นงานบุญงานส่วย พ่อภูศรีวิไลนี่บ่ได้สนใจเสียงนกเสียงกาเด้ ผู้ใดดีมาก็ดีกับ ผู้ใดหวังจะมาทำร้ายก็ถืกลาวตอกไปอย่างเน้นๆ แล้วก็ตั้งใจมุ่งมั่นพัฒนาองค์กร มุ่งมั่นตั้งใจผลักดันลูกสาวกับศิลปินคนอื่นๆ บางคนก็มาเว้าให้ลาวว่าสร้างสรรค์แต่ลูกตนเอง เฮ็ดให้แต่ลูกตนเองมีเป็น 20-30 เพลง บัดคนอื่นบ่เฮ็ด ให้พวกเจ้าแหกตาเบิ่งแหน่ ศิษย์พีเคนี่มีจักเพลงแล้ว ศิษย์พีเคนี่จากคนที่วงอื่นบ่ฮับ เคยได้ยินพ่อภูเว้า จากค่ายอื่นบ่ฮับ จากคนอื่นบ่ฮับ แต่พ่อภูศรีวิไลฮับออกมาเนาะ เพลงของเพิ่นก็สุดแล้วนี่ เพลงนั่นก็ถือว่ากระแสก็บ่ธรรมดา ปัจจุบันนี้ก็สมควรได้ยอดวิวก็ได้เนาะ ต่อมาก็มีทั้งปาด ปาดนี่ก็มีเพลงแล้วประมาณสองเพลงแล้วบ่ หรือว่าสาม หลายกว่านั้น ไอก็มีแล้ว ไอนี่ก็เพลงแกงไก่ใส่หน่อไม้ส้ม เพลงของแม่เจี๊ยบก็มีแล้ว เห็นบ่ล่ะ ค่ายน้อยๆ ค่ายเล็กๆ ที่ทุนทรัพย์บ่มีหลาย แต่ศิลปินภายในองค์กรมีเพลงเป็นของตนเองแล้ว จากอันศิลปินหลายคน ข้อยกล้าเว้าโลดนะ คันถ้าไปขอสมัครอยู่ค่ายอื่นวงอื่นนี่เขาบ่เอา แต่พ่อภูศรีวิไลนี่นะ พ่อเล็กพ่อน้อย เฮาก็เปิดโอกาสให้เขาทุ่มเทฝึกฝนหล่อหลอม ก็ได้แต่หวังว่าเนาะ อนาคตภายภาคหน้า เขาเจ้าจะสามารถใช้ตัวนี้ไปทำมาหากินเลี้ยงดูครอบครัว เท่านั้นสิ่งที่พ่อภูศรีวิไลคิด คันถ้าประสบผลสำเร็จก็ดีไป คันถ้าบ่ประสบผลสำเร็จก็บ่เสียใจ เพราะเต็มใจที่จะโอบเอื้ออารีเปิดโอกาสให้กลุ่มคนเหล่านี้ได้มาอยู่นั่นเอง ท่านผู้ชมเนาะ หลังจากที่พ่อภูโพสต์ไปก็ โอ้ย FC แฟนคลับก็บางคนก็เห็น บางคนก็ยังบ่ทันเห็นได้ เพราะว่าลาวหากะโพสต์ไปหว่างกี้นี่เด้ ข้อยมาเห็นปุ๊บ ข้อยก็ฮีบมาเฮ็ดคลิปอ่านข่าวซะ ท่านผู้ชม FC แฟนคลับ ก็รู้สึกดีใจ คือข้อยเคยเฮ็ดหลายๆ คลิปแล้วล่ะ ศิลปินที่พวกเฮาติดตาม คันกรณีว่าเขาบ่มีการบ่มีงาน เฮาก็รู้สึกหดหู่ใจ รู้สึกเศร้าหมองไป มื้อใดที่เห็นเขามีงาน เห็นมาลัยห้อยคอ เฮาก็ดีใจ เหมือนส่ำกับว่านี่เฮาได้มาลัยนั่นนำพุ้นนะ เหมือนกับว่ามาลัยนั่นเป็นของเฮานำ ความดีใจของเฮานั่นน่ะ แต่ที่จริงมันบ่แม่น แต่เฮาก็รู้สึกดีใจปานนั้นพุ้นใด คันถ้าผู้ใดบ่เข้าวงการหมอลำน่ะ อย่าสู่เข้า ข้อยแนะนำเลย บ่แม่นว่ามันบ่ดีเด้ ถ้าเข้าแล้วพวกเจ้าสิติดอีหลีเด้ บางครั้งศิลปินเจอดราม่า เจอคนอื่นด่า เจ้าก็ไห้นำ ส่ำว่าคนอื่นด่าเจ้า เหลือใจนำ วงการหมอลำนี่มันเป็นแบบนี้ คันติดละติดงอมแงม ท่านผู้ใดบ่ได้เข้าละอย่าสู่เข้า คันเข้าแล้วพวกเจ้าสิเสียน้ำหูเสียน้ำตา จะมีเสียงหัวเราะ จะหดหู่ใจ จะเมื่อยนำศิลปิน ท่านผู้ชมเอ้ย อันนี้คือเรื่องราวที่มันเกิดขึ้นในมื้อนี้ มีข่าวดีทั้งสองข่าวเลย ข่าวดีที่หนึ่งก็สิทธิ์พีเคกับธิดาลาว เข้าห้องอัดเพลงใหม่ ข่าวดีตัวที่สองก็คือวันที่ 4 เดือนหน้านี่ จะมีงานอยู่ที่วัดแห่งหนึ่งเนาะ อยู่ที่จังหวัดบุรีรัมย์ อำเภอลำปลายมาศ วัดโคกสะอาด ท่านผู้ชม ในฐานะที่ข้อยก็ติดตามข่าวบ้านศรีวิไลน้องธิดาลาว เห็นปุ๊บข้อยก็ลงข่าวปั๊บ ให้ FC แฟนคลับทั้งฝั่งลาวฝั่งไทยเห็น แล้วก็ฝากกันกดไลค์กดแชร์ไปแน่ พวกเจ้าเห็นคลิปเห็นข่าวเกี่ยวกับเรื่องราวของศิลปินที่พวกเจ้าติดตาม กรุณากดแชร์ บ่แม่นว่ากดแชร์ โอ้ย อย่าสู่แชร์ของเจบ่าวลาว อย่าสู่แชร์ แชร์ไปก็ช่องเจบ่าวลาวดัง เจบ่าวลาวก็สิได้ยอดวิว พวกเจ้าคิดแบบนั้นคือคิดผิด ข้อยสิขอแนะนำ คิดผิด การที่กดแชร์ กดไลค์ช่องของข้อยนี่ มันก็เปรียบเสมือนที่พวกเจ้าสนับสนุนศิลปินที่พวกเจ้าติดตามอยู่ คันว่าคนเบิ่งของข้อย 100 คน บ่มีผู้ใดแชร์จักคน ถือว่าเบิ่งไปก็ถือว่าเสียเด้ คันพวกเจ้าเบิ่งปุ๊บ แล้วพวกเจ้าแชร์ จากที่พวกเจ้าจะเห็นเพียงแต่ 100 คน มันก็จะเฮ็ดให้เพิ่มโอกาสที่จะเฮ็ดให้ทุกคน คนอื่นมาฮู้จักธิดาลาวเพิ่มขึ้นตื่ม เขาฮู้จักเพิ่มขึ้นตื่ม เขาก็สิมาติดตาม มาติดตามแล้วน้องธิดาลาวก็สิมีฐาน FC แฟนคลับใหญ่ขึ้น ฐาน FC หลายขึ้นแล้ว มาลัยก็สิได้หลายขึ้นกว่าเก่า ผลประโยชน์ก็สิตกไปอยู่ทั้งศิลปินแน่ ทั้งยูทูบเบอร์แน่ มันก็สิน้ำพึ่งเรือเสือพึ่งป่าซั่นดอกว่า เอ้า เว้าแบบนี้ก็บ่แม่นว่าสิมาตั๋วมาอ่อยให้พวกเจ้ากดไลค์กดแชร์ และก็สุดแล้วแต่ใจ เห็นแล้วก็ฝากแน่ แชร์ไปคนละไลค์คนละแชร์ ไผมีความคิดความเห็นแนวใดก็ส่งข่าวมาได้ สำหรับคลิปนี้ก็สิฝากฝังเอาไว้ส่ำนี้แหละ ส่วนไผจะแชร์บ่แชร์ก็บ่เคียดบ่ขมดอก ก็แล้วแต่ใจก็แล้วกันเด้อ สบายดี